들리는 곳이 여기예요? 기억나요? 우리가 처음 만난 곳. 15년 전에 당신이 날 구해준 곳이요. 당신과의 추억이 고스란히 담겨져 있는 곳. 괜찮냐고 했었죠? 더 이상 그쪽한테 미련 없냐고도 물었죠. 이제 티 좀 내려고요, 나의 감정. 나한테도 그쪽한테도 더 이상 속이지 않으려고요. 더 떳떳하게 당당하게 전부 드러내고 보여줄 겁니다. 난... 난 그럴 수 없어요. 그럴 자격 없어요, 난. 미안해요. 거짓말. 내 눈 보고 얘기해요. 그게 진심이면 내 눈 보고 또박또박 말해봐요. 이렇게 바보 같다니까. 날 속여도 당신한테는 속이지 마. 우리 괜찮은 척. 이제 금방 하자. 그 안의 상처들. 외면했던 내 맘속 안켰네. 자그마한 불빛을 피웠네. 어디쯤엔 가 있을까요? 그 날이. 얼마나 더 내딛어여만 볼 수 있나요? 어쩌면 닿을 수 없는 그 꿈이. 날 외면해도. 브라이데이. 이제 금방 하자.